ప్యాకెట్స్ ఎలా తయారవుతాయో ఎప్పుడైనా చూసారా? పాలు పితకడం నుండి ప్యాకెట్స్ మన ఇంటికి వచ్చే వరకు ఏం జరుగుతుందో తెలుసా? రండి ఇప్పుడు చూద్దాం. పాడి పశువుల నుండి పాలు సేకరించడంతో పాల ప్యాకెట్స్ ప్రయాణం మొదలవుతుంది. పితికిన పాలను రైతులు ఉదయం 6 గంటలకు పాల కేంద్రంలో పోస్తారు. ఇక్కడ పాలల్లో వెన్న శాతం ఎంతుందో చెక్ చేస్తారు. ఆ తర్వాత పాల కేంద్రాలు ఈ పాలను క్యాన్స్ లో నింపి బల్క్ కూలర్ దగ్గరకు పంపుతారు. అక్కడ 4 డిగ్రీల ఉష్ణోగ్రత వద్ద పాలను నిల్వ చేస్తారు. అనంతరం పాలను ట్యాంక్స్ లో డైరీకి పంపిస్తారు. ట్యాంకర్కి ఎప్పుడైతే లోడ్ చేసామో దారిలో ఎక్కడ కూడా ట్యాంపరింగ్ ఏమి జరగకుండా ఉండాలన్న ఉద్దేశంతో ట్యాంకర్ ఒక సీల్ నెంబర్ ఇస్తూ ఉంటే ఆ సీల్ అక్కడ లాక్ చేస్తారు. అది మళ్ళీ డైరీకి వచ్చిన తర్వాత ఆ యొక్క పాల యొక్క నాణ్యతని మధ్యలో ఏమైనా మధ్యలో ఏమైనా ఇబ్బందులు ఏమైనా ఉన్నాయేమో చూసుకొని కూడా దాన్ని కూడా ఆ సీల్ చెక్ చేసిన తర్వాత మళ్ళీ ఒకసారి ఇక్కడ టెస్ట్ చేసి ఇక్కడ మనం ప్రాసెసింగ్ హాల్లోకి అన్లోడ్ చేసుకోవడం జరుగుతుందండి. బల్క్ కూలర్స్ నుండి డైరీకి తరలించిన పాలను ముందుగా పరీక్షిస్తారు. పాల నాణ్యత అంతా సరిగ్గానే ఉందని తెలుసుకున్న తర్వాత పాల ప్యాకెట్స్ ప్రాసెస్ ఇక్కడ నుండి మొదలవుతుంది. పాలు ప్రాసెసింగ్ యూనిట్ కు వెళ్తాయి. పాలల్లో క్రిములను చంపడం, ఫ్యాట్ శాతాన్ని ఈక్వలైజ్ చేయడం వంటివి ఇక్కడ చేస్తారు. వచ్చిన ట్యాంకర్ల నుండి వచ్చిన మిల్క్ని ప్యాస్టరైజ్ చేస్తామండి. ప్యాస్టరైజ్ చేసినప్పుడు ప్యాస్టరైజేషన్ అంటే హీట్ ట్రీట్మెంట్కి గురి చేస్తాం. హీట్ ట్రీట్మెంట్ ఒక 75 degrees 74 degrees ఆ పాల యొక్క బ్యాక్టీరియా కౌంట్ని బట్టి మేము అది టెంపరేచర్ తీసుకుంటే అది ఆ టెంపరేచర్లో హార్మ్ఫుల్ బ్యాక్టీరియా హ్యూమన్ బీయింగ్స్కి ఏదైతే హార్మ్ఫుల్ బ్యాక్టీరియా ఉంటుందో ఆ బ్యాక్టీరియా అంతా కూడా చనిపోతుంది. సో షెల్ఫ్ లైఫ్ కూడా పెరుగుతుంది. ఇకపోతే హోమోజనైజేషన్ అండి. హోమోజనైజేషన్ ఏంటంటే పాలు చిక్కగా ఉండాలనుకునేటప్పుడు ఈ ఫ్యాట్ మాలిక్యూల్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా ఈ డిస్ట్రిబ్యూషన్ అయిపోతుంది. హై ప్రెజర్తో చేస్తే ఫ్యాట్ మాలిక్యూల్స్ అన్ని కూడా మిల్క్లో ఇదైపోయి పాలు చిక్కగా వస్తుంది అన్నమాట. ఆ తర్వాత సెంట్రిఫ్యూజ్ పద్ధతిలో క్రీమ్ సెపరేటర్స్ ద్వారా పాలలోని ప్రోటీన్లను, ఫ్యాట్ ను, నీటిని వేరు చేస్తారు. దీని తర్వాత ఫ్యాట్ నుండి నీటిని తీసేసి వెన్నని తయారు చేస్తారు. 2000 లీటర్ల పాలలో 2000 లీటర్ల వెన్న తయారవుతుంది. పాలలో ఉండే ఫ్యాట్ శాతాన్ని బట్టి టోన్, డబుల్ టోన్, ఫుల్ క్రీమ్ పాల ప్యాకెట్లను తయారు చేస్తారు. ఎక్కువ ఫ్యాట్ ఉండే పాలను ఫుల్ క్రీమ్ మిల్క్ అంటారు. ఫ్యాట్ శాతాన్ని తగ్గిస్తే వాటిని టోన్ మిల్క్ లేదా సింగిల్ టోన్ మిల్క్ అని అంటారు. ఇక ఈ సింగిల్ టోన్ మిల్క్ లో ఫ్యాట్ శాతాన్ని మరింత తగ్గించేస్తే దాన్ని డబుల్ టోన్ మిల్క్ అని అంటారు. ఇందులో దాదాపు 1.5% ఫ్యాట్ ఉంటుంది. ఇది ఆరెంజ్ ప్యాకెట్ ప్యాస్టరైజ్డ్ ఫుల్ క్రీమ్ మిల్క్. ఇది ఇందులో 6% ఫ్యాట్, 9% ఎస్ఎన్ఎఫ్ ఉంటుంది. ఇందులో ఫ్యాట్ ఎక్కువగా ఉండడం వల్ల రుచి, టేస్ట్ బాగా వస్తుందండి. ఇది స్వీట్ షాపుల వాళ్ళకి, హోటల్స్, ఈ బల్క్గా తీసుకున్న వాళ్ళకి ఈ మిల్క్ బాగా ఉపయోగపడుతుందండి. ఇది స్టాండర్డ్ మిల్క్ అండి. ఇందులో 4.5% ఫ్యాటు, 8.5% ఎస్ఎన్ఎఫ్ ఉంటుంది. ఇది గ్రోయింగ్ చిల్డ్రన్కి, బాగా స్పోర్ట్స్ పర్సన్స్కి, బాగా ఎనర్జీ కావాల్సిన ఉండే వాళ్ళకి అలాగే ఇది ఎక్కువగా ఉపయోగపడుతుందండి. ప్రతి ఫ్యామిలీలో కూడా ముసలి వాళ్ళు ఉంటారు, పిల్లలు ఉంటారు, మిడిల్ ఏజ్ ఉంటారు. వీళ్ళందరికీ కూడా కామన్గా పనికొచ్చే ప్యాకెట్ ఏంటంటే ఈ గ్రీన్ ప్యాకెట్ అండి. లేకపోతే ఇది ప్యాస్టరైజ్డ్ టోన్ మిల్క్ అండి. ప్యాస్టరైజ్డ్ టోన్ మిల్క్ ఇది బ్లూ ప్యాకెట్ అండి. వెన్న తీసి రావట్లేదండి, మేగడ రావట్లేదండి అని చెప్తుంటారు. అది ఎందువల్ల అంటే ఈ ఫ్యాట్ అన్నది ఈ సబ్జెక్టు ఈ మొత్తం అంతా కూడా డైల్యూట్ అయిపోతుంది. ఫ్యాట్ మాలిక్యూల్స్ అన్నీ కూడా మొత్తం అన్నీ కూడా పాలలో సెపరేట్ అయిపోవడం వల్ల మళ్ళీ మనం హీట్ చేసినా కానీ అవన్నీ మనకు గ్యాదర్ అవ్వకుండా ఉంది. అలా అందుగురించి మేము చెప్పేది ఏంటంటే ఈ వెన్న కావాల్సిన వాళ్ళు, లేదంటే స్వీట్స్ తయారు చేసుకున్న వాళ్ళు కంపల్సరీగా కూడా ఈ హోమోజనైజ్ తీసుకోకుండా మామూలుగా ప్యాస్టరైజ్డ్ హోల్ మిల్క్ తీసుకుంటే బాగుంటుందండి. ప్రాసెసింగ్ తర్వాత పాలను ప్యాకెట్స్ లో నింపి సీల్ చేస్తారు. ఈ ప్రక్రియ అంతా యంత్రాల ద్వారా ఆటోమేటిక్ గా జరిగిపోతుంది. గంటకి సుమారుగా 8000 నుండి 10,000 ప్యాకెట్స్ ప్యాకింగ్ అవుతాయి. పాలు ఎక్కువ కాలం నిల్వ ఉండేలా టెట్రా ప్యాకెట్లను కూడా ఇక్కడ తయారు చేస్తారు. తయారైన పాల ప్యాకెట్లను కోల్డ్ స్టోరేజ్ లో పెడతారు. అర్ధరాత్రి తర్వాత నుంచి వివిధ ప్రాంతాలకు తరలిస్తారు. విశాఖ డైరీలో రోజుకు సుమారు 10 లక్షల ప్యాకెట్లు తయారవుతుంటాయి. పాల ప్యాకెట్లతో పాటు మజ్జిగ, మ్యాంగో లస్సీ వంటివి కూడా ఇక్కడే తయారు చేస్తుంటారు. వ్యవసాయానికి సంబంధించిన మరింత సమాచారం కోసం వెంటనే ఫ్రీడమ్ యాప్ ని డౌన్లోడ్ చేసుకోండి.